সেন্টারে প্রবেশ করবেন। আমরা আছি ময়ূরকুঞ্জ কমিউনিটি সেন্টার, দক্ষিণ সুরমা, জালালপুর রোড, সিলেট। আসেন আপনারা, আমরা এনজয় করি সবাই মিলে। এখানে বরের সাথে অনেক আত্মীয় স্বজনরা রয়েছেন। বিশাল এই অনুষ্ঠানে আমরা, আয়োগ আস্তে আস্তে আমরা আপনাদেরকে, ও, ফিতা আছে নি ওখানে? ফিতাও রইছে নি? আচ্ছা, আচ্ছা। এখনো ফিতা আছে, আপনারা দেখউক্কা, ফিতা কাটা অইবো এখন এই মুহূর্তে। Thank you. Thank you. Good man. আপনারা দেখেন যে এখানে ফিতা কাটার পর্ব চলছে। কাটিলাও, কাটিলাও, বিসমিল্লাহ, কাটিলাও। ফিতা। এই, এই। না, না, না। টিস্যু দাও, টিস্যু দাও। বরকে স্প্রে করে। দেখলেন, বরের উপরে যে আক্রমণ চালানো হয়েছে, সেটা আসলে কেমন হয়েছে আপনারা দেখেন। দেখে বুঝতে পারলেন যে একদম মুখে স্প্রে করা হয়েছে, মাথায়, শরীরে স্প্রে করা হয়েছে এবং বর এই মুহূর্তে যাচ্ছেন বরের আসনে। তিনি আজকের প্রধান অতিথি এবং আজকে তিনি ওনার নিজ আসনে উঠবেন। আপনারা দেখেন যে চমৎকারভাবে তিনি এগিয়ে যাচ্ছেন এবং এই মুহূর্তে ওনার আসনে তিনি বসবেন। আপনারা সাথে থাকুন আর এই ভিডিওটি এনজয় করুন, সবাই শেয়ার করে সবাইকে দেখতে সুযোগ করে দিন। আর সিলেটের দক্ষিণ সুরমা ময়ূরকুঞ্জ কমিউনিটি সেন্টার, এখান থেকে আমরা আজকে এই বরের পর্বটি আপনাদের কাছে উপস্থাপন করছি। আশা করি আপনাদের ভালো লাগবে। যাও কাকি। উঠি যাইন, উঠি যাইন। উপরে উঠি যাইন, উপরে উঠি যাইন। দামান অখন উপরে উঠি যিবা, আপনারা দেখউক্কা। উপরে উঠিয়া আবার ঘুরিয়া চাইলিবা। খুবই সুন্দর সেন্টার, আপনারা দেখরা অনেক জায়গা আছে। এর আগে আমরা একটা বিয়ার অনুষ্ঠান দেখাইছিলাম, আমেরিকান প্রবাসী, এক বড় বিয়া। আর আজকে আমরা দেখাইলাম আপনারারে একজন লন্ডন বরর বিয়া, এই ময়ূরকুঞ্জ সেন্টার থাকি। আপনারা আশা করি অনেকটা আনন্দিত অইরা এই সেন্টারর অবস্থা উপস্থিত দেখিয়া এবং সেন্টারর পরিবেশ দেখিয়া। বরর পারমিশন লাগে নি বইতে অইলে? বাবা, আসো, ইচ্ছে চা, পারমিশন লইতে বওয়ানি লাগি। বর অখন পারমিশনর অপেক্ষা আছইন, পারমিশন পাইলে বই যিবা তাইনর সিটো। আমরা আজকে আপনারারে সেন্টারর যে বরযাত্রী অকল, তারা কিভাবে আছইন, আমরা তারারে একটু দেখাই। আপনারা দেখউক্কা, তারা খুব সুন্দরভাবে, আর সেন্টারর যে সৌন্দর্যটা খুবই সুন্দর, এটা মানে তুলনার বাইরে। এই যে পরিষ্কার পরিচ্ছন্নতার দিক দিয়া বা সৌন্দর্যর দিক দিয়া অনেকটা আগুয়াই। দামান বই গেলা, বওয়ার পারমিশন পাইছইন। এই মুহূর্তে খানি পর্ব চলবো। যাও, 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 যাও। আরো পিছাই, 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 পিছাই। একটু পিছাই, একটু পিছাই। একটু পিছাই বল। দামান্দর লগে ফটো সেশন চলের, আপনারা দেখরা, দুই সাইডে দুই কালার এবং কালার লইয়াও তারা ফটো সেশন করে। আউকা। বইলা দামান্দরে। অইছে। যাই হোক, মোটামুটি দামান্দর ফটো সেশন পর্ব শেষ পর্যায়ে। আমরা আপাতত বরযাত্রী যারা আছইন, তারারে একটু দেখাই। তারা কে কিলা আইছইন সকালে, কেরা কেরা খাইয়া আইছইন, না খাইয়া আইছইন, দেখিয়া বুঝা যায়। খাইয়া আইছইন নি আপনে? আচ্ছা, আচ্ছা, থুড়া খাইছইন। আর আপনে? আপনে বেশি খাইয়া আইছইন না থুড়া খাইয়া আইছইন? ও তো, বিয়া যে ইতা হুনছইন যে আজকে কেউ কেউ বা নাও খাইয়া আইছইন, বুলে একবারে গিয়া খাইমু নে। চাচায় তো মনে হয় খাইছইন না। খাইছইন না রে, ইটা তো ঠিক আছে আমার কথা। ও যে আপনে খাইছইন নি? ভাই, ওসিডি নি? আচ্ছা, খাইমু নে আমি। আপনে খাইছইন নি? সকালে খাইয়া আইছইন নি? না, না, ইতা হুকনা বালাই দেখাইও না। যেখান হাছা অখান কইতা। আপনে তো মনে হয় সকালে খাইয়াও আইছইন না। ও খাওয়াত আইছইন না নি? হয়। যাই হোক, আমরা ময়ূরকুঞ্জ সেন্টারো আছি, একটু এনজয় করমু, আপনারা লগে থাকউক্কা। আমরা আপনারারে দেখাইরাম, আমরা চেয়ারম্যান সাবরে কিতা বইলা না কিতা? আর দুই আউক্কা, আউক্কা। ভালা আছইন আপনে? মেম্বার সাব দেখি বড় নিরাইয়া বইতালা, বুঝলাম না। আপনার গ্রামর অনুষ্ঠান আজকে, আর আমরারে না কইয়া আপনে একলা আইলা, আমরা তুকাইয়া দেখি আপনে অখানো বনো, কিতা বিষয়? বুঝলাম না। ভালা লাগের নি আজকে? কুনতা কও তে, খালি আসলে অইবো রে। জনগণ তো মুখেদি চাইরা হুনতা কুনতা। কিলা লাগের আপনার আজকের বিয়া? ভালা লাগের, খুব ভালা লাগের। ময়ূরকুঞ্জ সেন্টার কিলা লাগের? খুব ভালা লাগের। সেন্টার তো বড় বড়, high fi centre. High fi, পরিবেশর দিক দিয়া কিলা লাগের? না, না, পরিবেশন শেষ হোক, আমরা বইছি। না, না, এই যে জবাব আগে, পরিষ্কার পরিচ্ছন্নতার দিক দিয়া। পরিষ্কার পরিচ্ছন্নতা ঠিক আছে। ভালা লাগে। ঠিক আছে, না নি? অন্যান্য সেন্টার থেকে যাই হোক, আমরার সিলেট এখন কিছু কমিউনিটি সেন্টার বা কনভেনশন হলগুলো যেগুলো অইছে, আসলে প্রবাসী অকলর আসলে চাহিদা অনুযায়ী অইছে। যেমন ময়ূরকুঞ্জ centre, Kushiyara convention hall, sunrise community centre, এরপরে খান প্লেস, এইগুলা কিন্তু আসলে প্রবাসী অকলর চাহিদা মেটানোর লাগি যথেষ্ট পরিমাণ করা অইছে। আমরা আশা করলাম যে আপনারা যারা আছইন অবশ্যই, অবশ্যই প্রবাস থাকি দেশো আইবা আর এই সেন্টারগুলোর বিয়া এনজয় করবা এবং পার্টিগুলা এই সেন্টারো করতা পারবা আপনারা। বইতা নি? খাইয়া আইছলা নি সকালে? মাশাআল্লাহ, মাশাআল্লাহ। বিয়াত আইতাম তো আবার খাইয়া আইতাম কেনে? ইটা তো ঠিকউ আছে। কিতা কও, ভালা আছইন নি? খাইয়া আইছইন তো? সকালে খাইয়া আইছইন নি? তে দুপুরে খাউক্কা, মানষর জাগা না, যেরা খাইয়া আইছইন এরা সুযোগ দেউক্কা। আবার ভুক লাগি গেছে। হ্যাঁ? আবার ভুক লাগি গেছে। স্যার, ভালা আছইন নি আপনে? বাক্কা দিন পরে আপনারে দেখলাম। জি অয়। আমরা একটু রেকর্ড করি রাখরাম, কেরা কেরা আইছইন, কেরা কেরা না, বাদে তো অনেকে না করি দেইন যে বিয়াত আমরা গেছি না। আমরা গেছি না। এর লাগি আমরা রেকর্ড করি রাখরাম। চাচা কিতা বা? জি? না, না, দেখা যার তো, একবার ক্লিয়ার দেখা যার। জি অয়, দিলাইতা নি? পয়লা তো ড্রিঙ্ক দিয়ানি আরম্ভ। খানির পর্ব, খানি শুরু অই গেছে। আপনারা দেখউক্কা, আমরা খানি দেখাইলিমু আপনারারে। আপনারা খানির বিষয়টা দেখবা, কি কি খানি আছে, কিতা কিতা আছে। এখানো প্রচুর মানুষ। আমরা শুধু অউ সাইডটা আপনারারে দেখাইমু। পুরুষর যে সাইডটা আছে, অউ সাইডটা আপনারারে দেখাইমু। অন্য সাইড আমরা দেখাইতাম না। ময়ূরকুঞ্জ সেন্টারর যে আজকের বিয়ার আয়োজন, আসলে ময়ূরকুঞ্জ সেন্টারর যে পরিবেশটা, পরিবেশ সম্বন্ধে অনেকর ধারণা আছে বা অনেকে জানইন। সুন্দর পরিবেশ, চমৎকার পরিবেশ। এবং এর আগে ময়ূরকুঞ্জ সেন্টার থাকি আমরা একটা আমেরিকান প্রবাসী দামান্দর বিয়া দেখাইছলাম। আজকে লন্ডন প্রবাসী রাসেল আহমদর বিয়া, যার বাড়ি সিলেট সদর উপজেলা 8 নং কান্দিগাঁও ইউনিয়নর মগলগাঁও গ্রাম, ও সরি, বলাউরা গ্রাম। আসসালামু আলাইকুম ভাই। ভালা আছইন? জি ভাই, আপনারা তুকাই আইছইন? ও, আমি এখানে মাথা জি, জি, তুকাই আইছি, আইরাম আমি। আমি আপনারারে দেখাই, আপনারা এনজয় করবা। খানির পর্বটা দেখউক্কা। আমার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব এনজয় করইন এই ভিডিওগুলা। এর লাগি আমরা আজকের এই ভিডিওগুলা আপনারারে দেওয়া অয়। আত ধুই লউক্কা। খানির পর্ব শুরু হওয়ার সাথে সাথে অনেকে আত ধুইয়া দেইরা। আমরা ভিডিও রেকর্ড কররাম, যারা যারা খাইরা, এরা তো অনেকে না করি দেইন বাদে খাইছইন না বা বিয়াত গেছি না, এর লাগি রেকর্ড করিয়া আপনারারে কইয়া যাইরাম যাতে পরে না করতা না। জি? তো এগু জিকাইতাম অইবো। মানে, ইনভাইট কার্ড ওটা লগে আছে নি নাকি, তা ইটা তো বুঝা লাগবো। এই প্রশ্ন রাখুন, এনরে প্রথম জিজ্ঞাসা করতে অইবো যে তার কাছে ইনভাইট কার্ড আছে নি, বাদে তাই প্রশ্ন রাখতা। আচ্ছা, আমার চাচা একবারে খান্দাত একজন, একবারে নিকট আত্মীয় মনে হয়। আপনারা যে প্রশ্ন রাখছইন, তার কাছে আগে প্রশ্ন করো, তার কাছে ইনভাইট কার্ড আছে নি? তারপরে অন্য না, তাইন তো কইরা যে আমার গাঁওর তো বিয়া, আমার নিজর বিয়া। গাঁওর অইলে তার কোনো কথা নাই। যেহেতু আমরা মানষরে দাওয়াত দিরা, হয়। তো আমরা যত সামনে, আমরা কার্ড লাগে না। যারা দাওয়াত দেওয়া হয়েছে, আমরা দাওয়াত কেনা কেনা আইছো। আচ্ছা, চাচা, লাইভ চলের, আপনে ইলা বেজ্জত করেন না, বাদে করবা না। আমি বেজ্জত করলাম না, আমি একটু প্রাইভেটলি করবা না আপনারা। সত্য কথাটা বললাম। না, সত্য বুঝছি আমরা। একটা অনুষ্ঠান করলাম। নির্দিষ্ট একটা গ্রামের মানুষের কারণে অনুষ্ঠানটা অতিরিক্ত মানুষের কাছে যাই হোক, খাইন্নে শর্ট মারলে আমরা মাতমু নে অন্য কিছু তাইন লগে, তাই না, ইলা কেনে? যাই হোক, এই যে খানির পর্ব, দেখউক্কা কিলা গুড়গুড়াইয়া চলের। ও দেখউক্কা। এরা বুঝা যায় মাছর খোনার লাগান বারইরা খানি লইয়া। আচ্ছা, ঘুরি আইমু আবার বাদর পর্বত। এটা খবর ভালা আছে। আমার লগে দেখা করে যাইও, দরকার লাগলে বাচ্চা যাইবা না, ঠিক আছে? যাই হোক, খানির পর্ব শুরু অই গেছে, আমরা খানি দেখাইলাম। কিতা রে ও? ওই, ওই, বাটাত লাগি গেলা দেখি। কইনা বাড়িত কুটুম মনে কয় না কিতা? দুইওর কুটুম নি তে, আচ্ছা, না, বাটার সিস্টেমে বুঝা যার। নিজর মনে করি বাটাত লাগি গেছিল এখন। তুমি আছো নি? বারে বাপ, তে তো আর উপায় নাই। যাই হোক, খানির পর্ব শুরু অই গেছে, সুবে খানি চলের। দামান খাইরা নি রবো, দামান। আমার দামানটা একটু খেয়াল রাখিও রে বা। আচ্ছা, খাইয়া মজা নি খানি বাদে কইও আমরারে। কেমন পাইছো আপনে, ভালা নি? আপনার বুলে একটা অভ্যাস, আপনে বিয়াত গিয়া খাইয়া না করইন, বিয়া খাইছইন না, হাছা নি? এখানে আমার রাখা, আমি সাক্ষী। এর প্রায় জায়গা, প্রায় জায়গা তাই। আচ্ছা, যাই হোক, কোনো মাঝে যে কোনো একজনের তো আছে। আমার মাঝে ইচ্ছা নাই বলে, তার মাঝে ইচ্ছা আছে। এর মাঝে আরো কিছু জিনিস আছে, যে বিয়ার দাওয়াত নাই, তাইন ও বিয়াতে উপস্থিত থাকি যায়। তো অনো ওই মাত একটু আগে উঠছে যে আরা দাওয়াতে বহুত আইছইন, তো মনে হয় তাইনও আইছইন না কিতা? ইখান অইলা নায়, ইখান অইলা নায়। বাইরের গ্রামের যারা আছে না, হ্যাঁ। এরার মধ্যে কিছু ছাড় দেওয়া হয়েছে, আমরা দাওয়াতে। মানে, আরা দাওয়াতে যারা আইবা, এরা খাওয়াইলিবা। খাওয়াইলিবা। যাই হোক, আমরা দেখলাম, অনেক এনজয়ও করলাম। ভাই সাহেব, আপনে খাইয়া আইছইন না নি বাড়িত? আমাকে লাগে তো আপনে খাইয়া আইছইন না, সুবে খানি আরম্ভ করিছইন। যাই হোক, 12 টুমা ধরো, 12 টুমা দাও। বিয়ার অনুষ্ঠানে আমরা অনেক এনজয় করমু, মজা করমু। আপনারা প্রবাসে যারা আছইন, তারা দেখার লাগি। আপনে ভালা আছইন তো? ফুদা খাইন কেনে, তরকারি নাই নি? না, না, লইয়া খাউক্কা, ফুদা খাইবা, খাইয়া পেট ভরা রাখেন আপনে। তরকারি যেহেতু আছে, ইনো আপনার লাগি বরাদ্দ করা। ঠিক আছে না নি? বাবু তো তারা খাইরা তরকারি দিয়া। হয়, খাও, খাও। পেট ভরিয়া খাইও, কেউ কম খাইও না। কোন আমি? আপনে খাইলিরা নি? আপনে দেখি অকল আগে, বুঝলাম না। সকলর লগে আছে। ও, সকলর লগে নি? আচ্ছা, আচ্ছা। রোস্ট আবার দুই পিস আছে। একটু মা লইলাইন জানো, বাড়িত নি বাগিনে। বাড়িত নি বাগিনে একটু লইলাইন জানো। বেগুক আছে নি একটা ছোট লগে? আচ্ছা, আচ্ছা। আমি অনো আবর দিমু নে, আপনে লইলিবা। আপনার কাছে আগে শেষ করিলাম। তোমার বাড়িত মানুষ করে যাইলাম। আসুন, আসুন। যাই হোক, আমরা খানির যে বিষয়টা আপনারার গেছে উপস্থাপন করলাম, আশা করি আপনারা সবে দেখরা এবং এনজয় করা, মিস করা। চাচা ভালা নি? খানি ভালা অইছে নি? মাশাআল্লাহ। আপনে ভালা আছইন নি? আমরার অনেক ময় মুরব্বী অকল আইছইন, তারাও বিয়ার অনুষ্ঠানে অংশগ্রহণ করছইন এবং তারাও খাইরা অনেকদিন পরে। খানি কিতা পাইছইন না নি, অবা লাগে যেমন। তে আমার ভাই ইলা চাইরা কেনে? বুঝা যার খানি পাইরা না। খাউক্কা, খাউক্কা, লইয়া খাউক্কা, কম খাইবা না। আমি বাদে খাইমু নে। আমার বা চাইন না, আপনে খাইলাউক্কা, আমার বা চাইলে সময় যাইবো, খানি কম পাইবা বাদে। হয়, হয়। বলে খাউক্কা, আর ওবাদি কোকা কোলা ওবাদি আছে, লাগলে কইন যাও, তারা দিবা নে। আপনার হুনলাম ইয়াদরা রুচি একবারে মুখর কমি গেছে, অখন দেখি আপনে সুবেও খাইরা। কিতা বিষয়? হ্যাঁ? কমছে না নি? খাউক্কা, আমরা বাদে খাইমু নে। যাই হোক, আমরা অনেক মজা করলাম বিয়ার অনুষ্ঠানো। খানির পর্ব চলের, খানির পর্ব আমরা দেখাইরাম। সিলেট দক্ষিণ সুরমা জেলা, জালালপুর রোড, ময়ূরকুঞ্জ কমিউনিটি সেন্টার। অন থাকি। হয়, এর আগে আমরা যে ভিডিও দিছিলাম, তুমি খাইতা না নি রে পুত? আমারে খানি দিরা না রে বাবা। ও, তুমি আর আমি, আমরা একলগে খাইমু নে, হে? যেটা থাকে, ওই যে রানা খাওয়ার বাড়ি, ওটা দে। চাচা, কেউর আগন মাস আর কেউর সর্বনাশ। মনে করো, তুমরার আগন মাস আর আমার সর্বনাশ। না, রবো শোনা, আমি ইখান খাইতাম নায়। ই কে, আমার ভাই নি? আচ্ছা, রবো শোনা। খাবাও, দেখে খাবাও। কম খাইও না। চাচা, খানি মজা অইছে নি বা? চাচারে দেখে খানি মজা অইছে নি? আচ্ছা, আচ্ছা। ভাই সাহেব, আপনে ভালা আছইন তো? আপনে তো আজকে আমরারে খাওয়াইয়া খাইতা আছলা, আগে খাইলা। আমরা উপাস থাকতাম। আপনারা দেখউক্কা, লন্ডন থাকি যারা দেখরা, অখানতা বুঝউক্কা, আমরার ভাইয়ে আগে খাইলিরা আমরা থুইয়া। বড় কষ্ট পাইলাম রে বা, আত্তি বুঝা গেল, ফের লাগাইছো কলজার মাঝে। বড় ভাইয়ে। যাই হোক, চাচা ভালা আছইন নি? আচ্ছা, আচ্ছা। জি, জি, জি। না, আমরার বড় ভাই তো বড় মানুষ, পেটো ভুক লাগি যায় সকাল। আর কিবা কাইল থাকিও খাইছইন না, খাইতা করি আগে। অলা অইতো পারে না নি, চাচা? ইয়া, যে মায়া দেখাইরা এখন হকল খাইয়া। খুবই সুন্দর ভিউ, আর কারণ সেন্টারর যে সৌন্দর্যটা খুবই চমৎকার। আপনারা দেখরা প্রত্যেকটা টেবিলর উপরে একটা ফুলর ঝাড় রাখা আছে এবং লাইটিং যেটা আছে চমৎকার লাইটিং, খুবই সুন্দরভাবে এবং পরিষ্কার পরিচ্ছন্ন। তুললাম। আমরা একদম ওই যে নিচ সাইড থাকি দেখাইরাম, পরিষ্কার পরিচ্ছন্নতা দিক দিয়া আমরা খুব সতর্ক থাকার দরকার। এই সাইডে আমরা, আপনে ভালা আছইন নি? গতকালকে দেখছিলাম মানে আপনারে। ও, আম্বরখানার জুগিরগাঁও। হয়। ওই, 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 ও আপনে, ও আপনে। ঠিক আছে, ঠিক আছে। গরুর মাংস লউক্কা, গরুর মাংস দেউক্কা অনো। না, না, বাদ দেইন, আমি দিরাম। না, না। এই। যাই হোক, গরুর মাংস এন খাইন না, ফালা আরম্ভ করছইন, সামনে ডিস্টার্ব দিবা। ও দেউক্কা, বিয়ার অনুষ্ঠানো আমরার অনেক অতিথি অকল আছইন। অনেক বড় একটা বিয়ার অনুষ্ঠান। আমরা কম বেশি সবরে দেখানোর চেষ্টা করি, যারা আছইন, যারা সেন্টারো আইছইন, যারা খাইরা। বা লইয়া খাইও সবে। লইয়া খাইও। লইয়া খাইও বা। কম খাইও না, ঠিক আছে? মজা অইছে নি খানি? বেশি মজা না খুব মজা? খুব মজা, মানে বেশি থাকি বেশি। আচ্ছা, আচ্ছা, ঠিক আছে। বেশি থাকি বেশি খুব মজা অইছে তরকারি। তরকারি ওটা, কয়টা তরকারি? তরকারিগুলা একটু দেখাই চাই। ও একটা, আর ও একটা, ও একটা। যাই হোক, সালাদ উলাদ লাগাইয়া বাক্কা কয়েকটা আছে। তো মজা অইছে, খুব মজা অইছে। ওই ভালা আছো নি? তরকারি মজা না খুব মজা? খুব মজা নি? আরে মজার উপরে দি। আচ্ছা, আচ্ছা, আমরা প্রবাসী যারা আছে, এরা দেখিয়া খালি জিভরা পানি ফালাইবা, ইস রে, দেশো থাকলে তো বিয়া খাইলাম অনে। হ্যাঁ, এনজয় করলাম অনে। ও, আগে মাতিলাও, বাদে জিগাইবা না, এখান বাদে। ভাই, আপনে একটু মাতবা নি আমার লগে? আচ্ছা, আচ্ছা, আচ্ছা ভাই, খাইলাউক্কা, খাইলাউক্কা। আমি ওবার ঘুরাই নিলাম। কমাইয়া খাও তে জরা। পুরা টাকা লাগাইলে খানি। লইয়া খাইও। যাই হোক, আপনারা দেখরা এই যে বিয়ার অনুষ্ঠান আমরা আপনারা দেখাইলাম। আর খুবই চমৎকার একটা বিয়া। আমি ভাই পরে খাইমু, কেউর আগন মাস আর কেউর সর্বনাশ। এখন আপনারার আগন মাস আর আমার সর্বনাশ। আমি থাকলে, কেউর পুষ মাস আর কেউর সর্বনাশ। মনে হয় আফগান হইছি না, হ্যাঁ? বুঝছি না? আমি খাইমু আগে, পরে থাকলে, আর না থাকলে তো নাই। ইনশাল্লাহ থাকবো। যাই হোক, আজকে যে ইউনিয়নর যে গ্রাম বলাউড়া, বলাউড়া কান্দিগাঁও ইউনিয়ন আছে, এবং কান্দিগাঁও ইউনিয়নর সুনামধন্য চেয়ারম্যান মহোদয় আছইন ওখানোর মাঝে, খানি খাইরা, আমরা তাইন কাছে একটু যাই। চলেন নি? আমরা একটু তাইনরে একটু দেখাই, আমরার চেয়ারম্যান মহোদয়। ভাই, খাইলিছইন মনে হয় আপনে? তুমি দেখলায় নি? জি, জি, আমি আপনারে তুকাইরাম তো, বাক্কা সময় থাকি। খাইলিছইন নি আপনে? খানি মজা অইছে নি ভাই সাব? খুব ভালা অইছে, খুব ভালা। আচ্ছা ভাই সাব, বলে খান জানু। তুমি যে খাইলা, এর লাগি আমার খুব কষ্ট লাগে। ভাই, কেউর পুষ মাস আর কেউর সর্বনাশ কইন না নি। তা আমার মনে করলাম পুষ মাসও আছে, যদি থাকে তে খাইমু, না থাকলে তো নাই। ও একটা জিনিস আছে। জি অয়। এই সেন্টার ইনশাআল্লাহ তাআলা যারা পরে খাইবো, এরা আরো ভালা খাইবো। আরো ভালা খাইবো। বেশি থাকবো তো। ও, এই সেন্টারও। ওই সেন্টারর পরিবেশ কিতা, কিতা বুঝইন? সেন্টারর পরিবেশ খুবই ভালা। খুবই ভালা। খোলামেলাও আছে। খোলামেলা আছে, একটা বড় সেন্টার। আর এই ধরনের বিয়া যেটা হয়, এটা এই ধরনের সেন্টারর প্রয়োজন। প্রয়োজন। আমরা তো আশা করতাম পারি, আমরা প্রবাসী অকলর লাগি বহুত সেন্টার অই গেছে আমরা সিলেট। কুশিয়ারা এখান প্লেস লাগাইয়া, আমানুল্লাহ লাগাইয়া। হয়, কুশিয়ারা তো খুবই ভালো। এরপরে আমানুল্লাহ, আর এবারে ময়ূরকুঞ্জ, এই তিনটা সেন্টার ওখানে সবচেয়ে বড় সেন্টার দেখা যায়। না, আগে আমরা প্রবাসী অকলে দেশো আইতে একটু ঠেলাঠেলি করতা যে বালা কনভেনশন হল নাই, সেন্টার নাই, গিয়া বাচ্চা বিয়া দিতাম, ফুয়া বিয়া দিতাম, দাওয়াত দিলে কুনানো খাওয়াইতাম। এখন তো আর ই হতাশ নাই। না, এখন আর কি কইতা পারতা না। কইতা পারতা না। কইলে আমরা জিগাইমু কেনে কইলা। আমরা দরকার লাগে অবরোধ আন্দোলন ডাকমু। না, এগুলো লাগে আন্দোলন করা লাগবে। করা লাগতো না নি। তারা বুঝিলিবা। যাই হোক, আমরার 8 নং কান্দিগাঁও ইউনিয়নর বারবার নির্বাচিত স্বনামধন্য চেয়ারম্যান নিজামুদ্দিন ভাইর লগে আমরা মাতলাম। আর তাইনরে পাইলে আমরার অনেকটা আনন্দ লাগে, আমরা বুঝা যায় যে আমরার একজন অভিভাবক আমরার লগে আছইন। আর এখানে আমরার বলাউড়ার মেম্বার সাবও আছইন। আর তাইনরে আসলে মাতাইতাম পারলাম না, তাইন মনে হয় ভুক বেশি লাগছে। তো আসলে আমরার সবর প্রিয় এক ভাই, তাইনও বারবার নির্বাচিত মেম্বার, এবারও মনে হয় পাস করবা। আমরা যা বুঝলাম জনপ্রিয়তা বালা আছে, মানুষর লাগি কাজ করছইন, কাজ কররা। এবার তো মনে হয় খেলাইতা না মেম্বারি না কিতা? চেয়ারম্যান সাহেব কাজ করছি অনেক, আমার চেয়ারম্যান সাহেব সব কিছু করছে, আমার চেয়ারম্যান সাহেব যারা ভাইরাও দোয়া করতা আমার চেয়ারম্যান সাহেব লাগি, আমরা লাগিও দোয়া করতা, যারা দেখো আপনার কাছে আমরা দোয়া প্রার্থী। ধন্যবাদ। আমরা আশা করলাম যে আপনে, আশা করছিলাম খাড়াইতা না, এখন শুনলাম আপনে খাড়াইবা, শিওর অইলাম আর কি। শিওর অইলাম। দেখো মায়া কাউকা দৌড়া লাগবো তো, শরীর হালকা থাকলে দৌড়িতা পারবা বালা, রাইত দৌড়া লাগে বেশি এখন নির্বাচনো। এর লাগি শরীর আগে স্ট্রং রাখা লাগে 2-3 মাস আগ থাকি, ঠিক আছে না? যাই হোক, আমরা খুব এনজয় করলাম ইনশাআল্লাহ। আপনারা প্রবাসে যারা আছেন, তারার লাগি আমরা এই মজার মাতগুলা মাতি এবং মজা করি। আপনারা দেশ বিদেশে যারা আছেন, সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। অন্যায়কারীরে ঘৃণা করউক্কা আর অন্যায়র প্রতিবাদ করউক্কা। আর বিয়ার অনুষ্ঠানগুলা এনজয় করউক্কা, সিলেটের ম্যাগাজিন টিভির অনুষ্ঠানগুলা এনজয় করউক্কা। আমরা প্রবাসী সকল। কিলা লাগে সেন্টারর প্রতি আসলে কতটুকু সন্তুষ্টি লাভ করে সেন্টারটা আসলে, সেন্টারর পরিবেশটা, যেহেতু প্রবাসী মানুষ হিসেবে আমরা জানতাম সেইরকম। ঠিক আছে, আলহামদুলিল্লাহ। ভালা লাগের নি? আচ্ছা, ধন্যবাদ। আপনারে বেশি কম না মাতাই এবার, যেহেতু আজকের প্রধান অতিথি আপনি। ওয়ালাইকুম আসসালাম। আপনারে অভ্যর্থনা। আমরা আজকের যে অনুষ্ঠানটা, আমরা বড় লগে মাতলাম, সেন্টার সম্বন্ধে একটা ধারণা নিলাম, অনেক হ্যাপি, অনেক খুশি। আমরা ইনো বড় ভাইও প্রবাস থাকি আইছইন, তাইনরে যদি পাই একটু মাতানোর চেষ্টা করবো। জালালাবাদ থানার ওসি, সরি, আগে জালালাবাদ থানার ওসি, এখন দক্ষিণ সুরমা থানার ওসি আফতাব ভাই আছেন এখানের মধ্যে। আসসালামু আলাইকুম। জি ভাই, ভালা আছেন? জি, জি। জি ভাই, আমরা তো হকলে, আপনিও তো আমরা। না, আপনি দূর হইন। বউকা? জালালাবাদ, বলাউড়া। জি, জি। যাই হোক, আমরা জালালাবাদ থানার সাবেক ওসি মহোদয় আখতার ভাইও আইছইন, বর্তমানে দক্ষিণ সুরমায় আছইন তাইন। আমরা তাইনরেও দেখাইলাম। Hello, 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 1 2 3 4 5 4 3 2 1 0. হ্যালো। সম্মানিত অতিথিবৃন্দ, ময়ূরকুঞ্জ কনভেনশন হলের পক্ষ থেকে আপনাদের সুস্বাগতম। সম্মানিত অতিথিবৃন্দ, দয়া করে আপনাদের নিত্য প্রয়োজনীয় জিনিস যেমন mobile, money bag এবং মহিলাদের ভ্যানিটি ব্যাগ সহ যাবতীয় প্রয়োজনীয় জিনিস নিজ নিজ দায়িত্বে রাখার জন্য বিশেষভাবে অনুরোধ করা যাচ্ছে। কোনো কিছু হারানো গেলে সেন্টার কর্তৃপক্ষ দায়ভার বহন করবে না। সম্মানিত অতিথিবৃন্দ, আপনাদের নিত্য প্রয়োজনীয় জিনিস যেমন mobile, money bag যাই হোক, আপনারা দেখরা যে সেন্টার থাকি যে ঘোষণা করা অর। নিজ নিজ দায়িত্বে রাখার জন্য বিশেষভাবে অনুরোধ করা যাচ্ছে। যদি কোনো কিছু হারানো যায়, তাহলে সেন্টার কর্তৃপক্ষ দায়ভার বহন করবে না। Thank you. একটি ঘোষণা, একটি মোবাইল পাওয়া গিয়েছে, একটি মোবাইল পাওয়া গিয়েছে, উপযুক্ত প্রমাণ দিয়ে সেন্টারের বুকিং কাউন্টার থেকে নেওয়ার জন্য অনুরোধ করছি। একটি মোবাইল পাওয়া গিয়েছে, উপযুক্ত প্রমাণ দিয়ে সেন্টারের কাউন্টার থেকে নেওয়ার জন্য অনুরোধ করছি। Thank you. হয়, বল, এই মোবাইলটা তোর নি? কোনটা? যেটা আছে, পাওয়া গেছে। ও, এখন দেখি যে খাতির বা আগে অভিযোগ দিলা, এখন দেখি পুরা খাতির। হ্যাঁ? রহস্য কিতা? তাইন কইরা এই মোবাইল কি জাত? মোবাইলর জাত জিকাইরা, আপনার মোবাইল নি এটা? হ্যাঁ। ও, তাইন যে এই তো তুকাইরা সুযোগে ফাইনালি হই দেখি। না, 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 এটা তো ঠিক না, এটা তো সমস্যা হওয়া। আমরা বলাউড়ার মাইনষরে ওলাও কিছু ধরছি। মাইনষরে চউখে চউখে কেনে রাখলাম জানো? বলাউড়ার মাইনষরে ওলাও ধরছি। বাড়ির মাইনষর বাড়িত গিয়া বাল্ব চুরি করা। লাহড়ির কুটাত এই লাহড়ি চুরি করা। এটা ধরছি। না ভাই, এটা বেশি হইছে। 5 নম্বর ওয়ার্ডর দুইজন এটা বেশি হইছে, এটা বেশি হইছে। এটা দাবির বিষয়। যাই হোক, সেন্টার থাকি যে ঘোষণা করা হয়, এটা তো আপনারা শুনলাম, ইনশাআল্লাহ, প্রচুর মানুষ। এবং আমরা রহমান ভাই ভালা আছইন নি? পেট ভরছে নি? পেট ভরছে ভাই, আলহামদুলিল্লাহ। আমরা ময়ূরকুঞ্জ কমিউনিটি সেন্টার থাকি আপনারা দেখাইরাম, আপনারা লগে থাকুক্কা, উপভোগ করুক্কা আজকে এই এনজয়। আমরা প্রত্যেকে সামাজিক দূরত্ব বজায় রাখার চেষ্টা করি এবং মুখে মাস্ক পরিধান করি, মাস্ক ব্যবহার করার জন্য অনুরোধ করছি। Thank you. একটি ঘোষণা, একটি মোবাইল পাওয়া গিয়েছে, উপযুক্ত প্রমাণ দিয়ে সেন্ট্রাল কর্তৃপক্ষ থেকে নেওয়ার জন্য অনুরোধ করছি। একটি মোবাইল পাওয়া গিয়েছে, সেন্ট্রাল কর্তৃপক্ষ থেকে উপযুক্ত প্রমাণ দিয়ে নেওয়ার জন্য অনুরোধ করছি। বহুত দিনে এখানো দেখলাম তো, এর লাগি ভালা লাগের তুললাম। জি। যারা মায়ার মানুষ অকল, এরা যত দূরেও থাকে না কেন, এক সময় দেখা অইবো। আর মনে হয় সবসময় কান্দাত আছইন। মনে হয় সবসময় কান্দাত আছইন। এই যত দূরে থাকো না কেন। ইনশাআল্লাহ আমরা হিবার আমরা কান্দাত নিমু কিনে। যাই হোক, আমরা সবে মিলিয়া খুব এনজয় করলাম। ইনশাআল্লাহ আপনারা যে যেখানো আছইন, সব লগে থাকউক্কা, শেয়ার করউক্কা, কমেন্ট করউক্কা। দামান্দর লগে ফটো সেশন পর্ব চলের, হ্যাঁ? ও, ফটো সেশন পর্ব চলের, খাওয়ার পরে, খাওয়ার আগে একটু বইছে, এখন খাওয়ার পরে আর একটু অই যার। সুন্দর করি লও, কালকে কিন্তু এই দৃশ্য আর পাইতা নায়, বুঝছো নি? যাই হোক, যারা যারা তুলার আছে তুলতে অইবো, এরপরে আর তুলার সুযোগ নেই। দেইরা কিনি? খাইছো তো? দেখো, পরে কইও না বুলে খাইছি না। পরে কইও না খাইছি না। আমি খাইমু, কেউর আগন মাস আর কেউর সর্বনাশ নানি। আমার মনে করলা সর্বনাশ অইবো, থাকলে খাইমু, নাইলে নাই। আর তুমরার তো আগন মাস। ও তো দেখিলিমু, এখন পাইনি। যাই হোক, প্রিয় দর্শক, আমরা এখন সেন্টারর বাহির সাইডর অবস্থা পরিস্থিতি আপনারারে তুলিয়া ধরলাম। আশা করি আপনারার ভালা লাগবো। আপনারা লগে থাকউক্কা, এনজয় করউক্কা সেন্টারর বাহির সাইড। আসসালামু আলাইকুম। ভালা আছইন? খাইয়া দুইয়া শেষ, যাইরা গি সুগে। অয়, অয়। সেন্টারো খুব মজা লইরা হকলেউ, দেখরা নি? ময়ূরকুঞ্জ committee centre. ভাই, কিতা ছবি তুলরা না কিতা আপনে? ও, গাড়ি আবার হামাই গেছে নি ভিতরে? আমি আর কই সেন্টার সুন্দর দেখি আমরা ছবি তুলরা। যাই হোক, ময়ূরকুঞ্জ কমিটি সেন্টার পরিবেশ, বাইরের পরিবেশ অসাধারণ, ভিতরের পরিবেশও অসাধারণ, খুবই চমৎকার, খুবই সুন্দর। রাস্তার একটু প্রবলেম, রাস্তাটা সুন্দর হয়ে গেলে আরও ফুটিয়া উঠবো ময়ূরকুঞ্জ কমিটি সেন্টার। আমরা এই পর্ব ওখানো শেষ করিলাম। সবাই ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা। আর সবসময় অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়ের প্রতিবাদ করউক্কা। সবসময় সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিওগুলা উপভোগ করউক্কা, সকাল থাকি বিকাল পর্যন্ত, বিকাল থাকি রাইত পর্যন্ত। আপনে ঘুমাইবার আগে দেখবা নতুন ভিডিও, ঘুমানির পরে দেখবা নতুন ভিডিও। আর যদি রাইত আপনার ঘুম ভাঙ্গি যায়, মাঝখানো হামাইলা একবার ইউটিউবো হামাইয়াও দেখবা নতুন ভিডিও। সবসময় আমরা আছি, চ্যানেলটা সাবস্ক্রাইব করউক্কা, সব ভিডিও উপভোগ করউক্কা। আল্লাহ হাফেজ।